วัสดีค่ะ พี่น้องคะ ทักทายกัน เว้าข่าวคราวเกี่ยวกับหมอร้องหมอลำแหน่เนาะ บาดตานี่ เว้าถึงอีหล่าอุ๋งอิ๋งนี่ล่ะ อุ๋งอิ๋ง เพชรบ้านแพง 3 ปีแล้วพี่น้อง ที่มาอยู่กับพ่อโจ มาอยู่กับสาวน้อยเพชรบ้านแพง 3 ปีแห่งความสำเร็จพี่น้อง 3 ปีที่ประสบความสำเร็จอย่างยิ่งใหญ่ มีแต่คนฮัก มีแต่คนเมตตาพี่น้องเอ๋ย 3 ปีที่มีมาลัยซุมื้อ จนสะออน เว้ายามใดก็ว่าหนึ่งเดียวในโลกเนาะ แม่นอีหลีเด้พี่น้อง บ่ทันเคยพ้อเคยเห็นคนมีมาลัยซุมื้อแบบนี้ แล้วก็มื้อละหลายๆ นำพี่น้อง มื้อคืนเป็นจั่งใดบาดตานี่ มื้อครบรอบ 3 ปี สุดยอดพี่น้อง คนมาเบิ่งมืดฟ้ามัวดิน คนมาแต่ไสกันนักกันหนาพี่น้องเอ๋ย คนมาแต่ไสแหน่ เลิงนกทายโสธร มื้อคืนนี่ ผู้ใดเป็นหนึ่งในหั้น คนหลายแฮงพี่น้อง คนหลายแฮง อันพากันนับอยู่บ่ จักคนมื้อคืนนี่พี่น้อง สาวน้ำเย็นว่าบ่ต่ำ 20,000 เด้ เท่าที่เบิ่งเนาะ แต่ว่าบ่ฮู้ว่าหลายปานใด ผู้ใดฮู้บอกแหน่เด้อ ว่าหลายปานใด หรือว่าผู้ใดอยู่ในงานมื้อคืนนี่ ป๊าดเนาะ สะออน คนมืดฟ้ามัวดิน แล้วก็วินาทีที่มอบมาลัยให้อีหล่าอุ๋งอิ๋ง มาลัยก็งามงามพี่น้องเอ๋ย สุดยอดเลย หลักๆ นะคะ ครบรอบ 3 ปี มาลัย 300,000 หลักๆ ยังมีอื่นๆ อีกมากมายว่าซั่นเนาะ 300,000 เตินนะคะ บ้านเฮาเอิ้นว่า 300,000 เตินว่าซั่น เตินไปเท่าใดนี่บ่ฮู้นำเพิ่นพี่น้อง ที่อีหล่าอุ๋งอิ๋งโพสต์ไว้ก่อนหน้านี้คือ 300,000 เป็นหลักนะคะ เห็นบ่ สะออนบ่บาดตานี่ บ่แม่นมาลัยน้อยๆ มาลัยหลายๆ แล้วได้ซุมื้อ มีซุมื้อนำพี่น้องคะ นี่ล่ะหนึ่งเดียวในโลก กับสาวน้อยมหัศจรรย์ อุ๋งอิ๋ง เพชรบ้านแพง มีแต่คนฮัก มีแต่คนแพง มีแต่คนเอ็นดู มีแต่คนเมตตาพี่น้องเอ๋ย สุดยอดเนาะ แล้วเพิ่นเคลื่อนไหวจั่งใด หลังจากผ่านค่ำคืน ครบรอบ 3 ปีพี่น้อง มาเบิ่งอีหล่าอุ๋งอิ๋งเคลื่อนไหวนะคะ หลังจากครบรอบ 3 ปีมื้อคืนนี่ เพิ่นเคลื่อนไหวอีหยังแหน่ ใส่เบิ่ง อันข้าแต่เบิ่งข่าว ข้าแต่เบิ่งข่าวเครน เครนถล่มพี่น้องเอ๋ย อ่ะ งวกมาอีกเทื่อหนึ่ง เบิ่งล่ะ เบิ่งอีหล่าอุ๋งอิ๋งว่าจั่งใดแหน่ ว่าจะเป็นตาหยิกเด้อ อันผู้ใดพาเฮ็ดตุ๊กตาก่อนหมู่นี่พี่น้อง ตัวการ์ตูนนี่แหม ผู้ใดพาเฮ็ดก่อนหมู่นี่คือตาฮักแท้ โอ้ย เป็นตาหยิก เป็นตาหยอกคักพี่น้องเอ๋ย เฮ็ดตุปุติปิอยู่แหม ตุมุติมิบ่เพิ่นว่า โอ้ย จะเป็นตาฮักหลายพี่น้องเอ๋ย เอ้า มาเบิ่งอีหล่าอุ๋งอิ๋งเคลื่อนไหวว่าจั่งใดแหน่ หลังจากมื้อคืนนี่พี่น้อง นี่ค่ะ อุ๋งอิ๋ง รัตนาภรณ์ เพชรบ้านแพง ส่งงานจ้า ขอบพระคุณพ่อๆ แม่ๆ เด้อจ้า ที่มาให้กำลังใจทีมงานสาวน้อย ขอบพระคุณที่ฮักแพงเอ็นดูอีหล่า ขอบคุณที่อยู่เคียงข้างอีหล่ามาในระยะเวลา 3 ปีนี้เด้อจ้า ความฮักแพงก็ยังมีให้หนูอยู่ตลอดเวลา เพิ่นว่า พ่อๆ แม่ๆ ก็ยังฮักอีหล่า บ่ว่าอีหล่าสิพ้ออีหยัง ขอบพระคุณที่บ่ถิ่มหล่า ในมื้อที่หนูเจอมรสุมเด้อจ้า ในระยะเวลา 3 ปีทุกคนก็ยังอยู่นำหล่าตลอด คอยเบิ่งความเติบโตของหล่าในเส้นทางนี้ ขอบพระคุณพ่อโจ แม่นุช ย่าสุภาพ และทีมงานสาวน้อย ที่มอบโอกาสดีๆ ให้หล่าเด้อจ้า ขอบพระคุณพ่อๆ แม่ๆ FC สาวน้อย พ่อๆ แม่ๆ FC พลังเงียบ และพ่อๆ แม่ๆ FC พี่ๆ ในวงเด้อจ้า ที่คอยสนับสนุนอีหล่าทุกด้าน เฮ็ดให้อีหล่ามีอยู่ในทุกมื้อนี้ อีหล่าฮักพ่อๆ แม่ๆ เด้อจ้า ขอบพระคุณที่อยู่นำหล่า อยู่เคียงข้างหล่า ในวันที่หล่าเมื่อย อีหล่าก็ยังมีคนอยู่เคียงข้างหล่าเด้อจ้า ฮักทุกคนเด้อจ้า ขอบพระคุณที่มอบโอกาสให้เด็กน้อยคนหนึ่งเด้อจ้า อีหล่าฮักพ่อๆ แม่ๆ เด้อจ้า ว่าซั่นเนาะ แล้วก็ขอบพระคุณมาลัย มีไลฟ์สดครบรอบ 3 ปี ช่องพ่อแม่อุ๋งอิ๋งลำเพลินออฟฟิเชียล มีแม่กาโม่ พี่นะโม แม่อิเตอร์ พ่อประสาน พี่สาวฟินแลนด์ แม่เงิน พ่อนนท์ แม่บี พ่อไพรวัน พ่อเข็มกมลชัย แม่ฮักสีชมพู แม่แป๋ง แม่พิสมัย ขอบพระคุณซอยจากพี่หมอนในวันครบรอบ 3 ปีเด้อจ้ะ ว่าซั่น แล้วก็มีขอบพระคุณสิ่งของจากพ่อพ่อแม่แม่เด้อจ้ะ อีหล่าฮักพ่อพ่อแม่แม่เด้อจ้ะ ขอบพระคุณที่เฮ็ดให้เด็กน้อยคนนี้มีชีวิตใหม่เด้อจ้ะ ฮักแพงพ่อโจ แม่นุช พ่อนนท์ แม่ปี ย่าสุภาพ ลุงอำนาจ และทีมงานสาวน้อยทุกท่านเด้อจ้ะ อีหล่าฮักทุกคนเด้อจ้ะ ว่าซั่นนะคะ ป๊าด พี่น้องเอ๋ย สะออนเนาะ เห็นบ่ มาลัยสะออนหลายพี่น้องเอ๋ย ทั้งเบิดนี่หลักๆ 300,000 แต่อื่นๆ อีกเยอะแยะมากมายว่าซั่นเนาะ นี่ล่ะพี่น้อง มากมายส่ำใดส่ำพี่น้องเห็น ส่ำพี่น้องเมตตามา ส่ำพี่น้องเอ็นดู ลูกสาวของพี่น้องคนนี้ อุ๋งอิ๋ง เพชรบ้านแพงนะคะพี่น้อง สุดยอดอีหลีค่ะ บ่ฮู้จักสิเว้าคำใด แสดงความยินดีนำหลายๆ แสดงความยินดีนำแม่น้อย แสดงความยินดีกับอีหล่าอุ๋งอิ๋ง แสดงความยินดีกับครอบครัวพี่น้อง ดีใจนำหลายๆ ที่ก้าวข้ามความทุกข์ยากลำบากต่างๆ เนาะ จนมีมื้อนี้ประสบความสำเร็จอย่างยิ่งใหญ่ บัดตานี้แฮ่งง่ายขึ้นเด้พี่น้อง การต่อยอดจากจุดนี้แฮ่งง่ายกว่าเก่า คำเว้าที่ว่าพันล้านเนี่ย บ่ได้ไกลเกินฝัน บ่แม่นสิ่งที่อยู่เกินเอื้อมแล้วพี่น้องบัดตานี้ เพราะว่าคนเฮาสิยากตอนก้าวแรกๆ แม่นบ่ คือเพิ่นเว้าเนาะ 1 ล้านแรกเนี่ยหายากแฮงว่าซั่น แต่ล้านต่อๆ ไปหาง่ายกว่าเก่าเพิ่นว่านะคะ บัดตานี้มีแต่ต่อยอดพี่น้อง อีหล่าอุ๋งอิ๋งฮอดจุดนี้ พันล้าน อยู่บ่ไกลเกินฝัน อยู่บ่ไกลเกินเอื้อมเลยค่ะพี่น้องบัดตานี้ อุ้ย เว้ามาแล้วขนคิงลุก เอาว่าซั่น เอาอีหลีเด้อพี่น้อง บ่แม่นเว้าเล่นเด้ ขนคิงลุกนะ เพราะฉะนั้นถือว่าประสบความสำเร็จอย่างยิ่งใหญ่อีหลี แสดงความยินดีนำหลายๆ ค่ะ แสดงความยินดีกับอีหล่าอุ๋งอิ๋ง แสดงความยินดีกับแม่น้อย แสดงความยินดีกับพ่อเอก กับครอบครัวอีหล่าอุ๋งอิ๋งเนาะ แล้วก็พี่น้องเอ้ยเนาะ ออนซอน ออนซอนความฮักของพี่น้อง ออนซอนความฮัก ความเอ็นดู ความเมตตา ที่มีต่ออีหล่าอุ๋งอิ๋งพี่น้อง ออนซอนคำเว้าของพี่น้อง ที่บอกว่าแม่นอีหล่ามีพันล้าน มี 100 ล้าน ก็สิให้มาลัยคือเก่า เบิ่งเอาเถาะพี่น้อง ฮักส่ำใด ฟังคำเว้าแล้วออนซอนหลายนะคะพี่น้อง แล้วก็ถือว่าเป็นครบรอบ 3 ปีเนาะ ที่ยิ่งใหญ่แฮงในค่ำคืนที่ผ่านมา ไปแสดงหม่องนี้ก็ป๊าดแหม คนมาแต่ไสกันนักกันหนาพี่น้อง มืดฟ้ามัวดิน เห็นแล้วก็คือเหมือนกับมาเฉลิมฉลอง มาแสดงความยินดีกับอีหล่าอุ๋งอิ๋ง กับสาวน้อยเพชรบ้านแพง ถือว่าประสบความสำเร็จแฮงอีหลีนะคะพี่น้อง เว้าไปขนคิงลุกไปคือว่าเนาะ บ่เคยเห็นนี่แล้วพี่น้อง เอ้า พี่น้องว่าจั่งใด แล้วยินดีกับลูกสาวส่ำใดแน่พี่น้อง คอมเมนต์ใต้คลิปแน่นะคะ ขอบคุณที่ติดตามค่ะ อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ